ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސްގެ ޓެލެކްލާހާއެކު ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ. ޑީޕީއެސްގެ ޓެލެކްލާހާއެކު މިއަދު ތިކުދިންނާ މި ބައްދަލުކޮށްލީ މަރީ އާންޓީ. ކިހިނެއްތަ ހުރިހާ ކުދިންގެ ހާލު؟ އާންޓީ އުއްމީދު ކުރަން ތިޔަ ހުރިހާ ކުދިންގެ ހާލު ވެސް ރަނގަޅުވާނެ ކަމަށް. އަލްޙަމްދުލިއްލާހް، މަރީ އާންޓީގެ ހާލު ވެސް ވަރަށް ރަނގަޅު. އާންޓީ ބުނަމެން ކޮންމެ ދުވަހަކު ވެސް ކްލާސް ފެށުމުގެ ކުރިން ވާނެ ދުޢާ ކިޔާލަން ދޯ؟ ހިނގާ، ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލަން ދޯ؟ قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. މިހާރު ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލާފީމެއްނުން ދޯ؟ ދެން ހިނގާ މި ހަފްތާގެ ސޫރަތް ކިޔާލަން. ސޫރަތް ދައްކާލުމުން ހުރިހާ ކުދިން ވެސް ވާނެ އަޑުދަށުން ވަރަށް ބާރަށް، ވަރަށް ރީތިކޮށް ސޫރަތް ކިޔަވާލަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. މިހާރު ސޫރަތް މިކުދިން ކިޔަވާލާފީމެއްނުން ދޯ؟ ދެން ހިނގާ މި ހަފްތާގެ ސުވާލުތައް ކިޔާލަން ދޯ؟ އާންޓީ ސުވާލުތައް ދައްކާލީމަ އާންޓީގެ އަޑުދަށުން މިކުދިން ވާނެ ސުވާލުތަކަށް ޖަވާބު ދޭން. މިހާރު މަރީ އާންޓީ މިއުޅެނީ މިކުދިންނަށް މި ހަފްތާގެ ސުވާލު ކިޔާލަދޭން އިނގޭ. މި ހަފްތާ ސުވާލުގެ ބައި މަރީ އާންޓީ މިކުދިންނަށް ކިޔާލަދޭނީ ކީރިތި ރަސޫލާގެ ނަސަބްފުޅު. ކީރިތި ރަސޫލާގެ ނަސަބްފުޅު އިނގޭ. އެންމެ ފުރަތަމަ މި ދައްކާލަނީ އަހަރެމެންގެ ރަސޫލާޔަކީ، އަވަހަށް ބުނޭ ހުރިހާ ކުދިން. އަހަރެމެންގެ ރަސޫލާޔަކީ ކޮބާ؟ އަހަރެމެންގެ ރަސޫލާޔަކީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އަދި ރަސޫލާގެ ނަންފުޅު އަޑުއިވޭ ހިނދު ބުނާނީ ކީކޭ؟ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ކީރިތި ރަސޫލާގެ ފުރިހަމަ ނަންފުޅަކީ ކޮބާ؟ މުޙައްމަދު ބުން ޢަބްދުﷲ ބުން ޢަބްދުލް މުއްޠަލިބް. ކީރިތި ރަސޫލާގެ މަންމާފުޅަކީ ކޮބާ؟ އަޅެ ތިޔަ ކުދިން ބުނެލަދީބަ. ވަރަށް ރަނގަޅު. އާމިނަތުގެފާނު. ކީރިތި ރަސޫލާގެ ބައްޕާފުޅަކީ ކޮބާ؟ އަވަހަށް ކޮންމެސް ކުއްޖެއް ބުނެލާ. ވަރަށް ފުރިހަމަ. ޢަބްދުﷲގެފާނު. ކީރިތި ރަސޫލާގެ ކާފާފުޅަކީ ކޮބާ؟ ކީރިތި ރަސޫލާގެ ކާފާފުޅަކީ ޢަބްދުލް މުއްޠަލިބް. ޢަބްދުލް މުއްޠަލިބް. ކީރިތި ރަސޫލާގެ ބޮޑުބޭބޭފުޅަކީ ކޮބާ؟ ކީރިތި ރަސޫލާގެ ބޮޑުބޭބޭފުޅަކީ އަބޫ ޠާލިބްގެފާނު. އަބޫ ޠާލިބްގެފާނު. ކީރިތި ރަސޫލާގެ ކިރުމާތް ކަމަނާޔަކީ ކޮބާ؟ އަޅެ ހުރިހާ ކުދިން ބުނެލަދީބަ. ވަރަށް ރަނގަޅު ހުރިހާ ކުދިން ވެސް. ޙަލީމަތުގެފާނު. ކީރިތި ރަސޫލާގެ ކިރުމާތް ކަމަނާޔަކީ ޙަލީމަތުގެފާނު. ވަރަށް ރަނގަޅު ހުރިހާ ކުދިން ވެސް. މާޝާﷲ، ހުރިހާ ކުދިން ވެސް ވަރަށް މޮޅު. ލާނިން އިންޓެންޝަން. މިއަދު ތިކުދިން ދަސްކުރާނީ ވާހަކައިން ފެނުނު އެއްޗެހި ފާހަގަކުރަން. ސުވާލުތަކަށް ޖަވާބު ދިނުން. ވާހަކައިގަ ވީގޮތް ބުނެދިނުން. ސަކްސަސް ކްރައިޓީރިއާ. މިއަދު ތިކުދިން ކާމިޔާބު ކުއްޖަކަށް ވާނީ، ވާހަކައިން ފެނުނު އެއްޗެއް ފާހަގަކުރަން އެނގުމުން، ސުވާލުތަކަށް ޖަވާބު ދޭން އެނގުމުން، ވާހަކައިގަ ވީގޮތް ބުނެދޭން އެނގުމުން. ކްލާސް ފެށުމުގެ ކުރިން މިއަދު ތިކުދިންނަށް އާންޓީ މިއުޅެނީ ލަވައެއް ކިޔާލަދޭން. އާންޓީއާ އެއްކޮށް މިކުދިން ވާނެ ލަވަ ކިޔާލަން. އިނގޭ؟ ބިސްމިއްލާހި، ބިސްމިއްލާހި، ބިސްމިއްލާހި ކިޔަމޭ. ބިސްމިން ކިޔައިގެން ކާން ފެށީމަ ދެން ލިބޭނީ ފައިދާ. ކިޔަވާއިރު، ކިޔަވާއިރު، ކިޔަވާއިރު ކިޔަމޭ. ބިސްމިން ކިޔައިގެން ކިޔަވަން ފެށީމަ ދެން ލިބޭނީ ފައިދާ. ކޮބާ؟ ކުދިންނަށް ރީތިތަ މި ލަވަ؟ އާ، ވަރަށް ރަނގަޅު ހުރިހާ ކުދިން ވެސް. އާންޓީގެ އަޑުދަށުން މި ކުދިން ކިޔާލާފީމެއްނު ދޯ؟ ދެން ހިނގާ މިއަދުގެ ފިލާވަޅުތަކަށް ދަމާ ދޯ؟ މިއަދު މިއުޅެނީ މަރިޔާ އާންޓީ ތިކުދިންނަށް ވަރަށް ރީތި ވާހަކައެއް ކިޔާލަދޭން. އިނގޭ؟ ވާހަކަ އަޑުއަހަން ކުދިން ތައްޔާރަށްތަ ތި ތިބީ؟ ވާހަކަ އަޑުއަހަން ތައްޔާރަށް ތިބިޔާ މަރިޔާ އާންޓީ މިއުޅެނީ މިކުދިންނަށް ވާހަކަ ކިޔާލަދޭން. އިނގޭ؟ ހުރިހާ ކުދިން ވެސް ބަސްއަހައިގެން ވާހަކަ އަޑުއަހާލައްޗޭ އިނގޭ. އޭރަށެއްނު އިނގޭނެ ވާހަކައިގަ ވަނީ ކިހިނެއްކަން ދޯ؟ މިހާރު މަރިޔާ އާންޓީ މިއުޅެނީ މިކުދިންނަށް ވާހަކަ ކިޔާލަދޭން އިނގޭ. މި ވާހަކައިގެ ނަމަކީ ހޯނާއި ހިނި. އެއްދުވަހަކު ހޯނު ހިނގަމުން ހިނގަމުން ހިނި ހޯދަން ދިޔައޭ އިނގޭ. އެއްދުވަހަކު ހޯނު ހިނގަމުން ހިނގަމުން ހިނި ހޯދަން މި ދިޔައީ އިނގޭ. ހިނި ހޯދަން ދަނިކޮށް ހޯނާ މި ދިމާވީ ހާލެއް. ހާ މި ބުނީ ހިނިގާތު ކޮންތާކަށް ހެއްޔޭ ތި ދަނީ؟ ބުނީމަ ހޯނު މި ބުނީ މިދަނީ ހިނި ހޯދަން ވެގެންނޭ. ބުނީމަ އެއްކަލަ ހާ މި ބުނީ ހިނި އެބަ އުޅެއީ ހަނިކޯޅީގަ. އިނގޭ؟ ހިނި ބޯޅަ ކުޅެނީއޭ. ހިނި ބޯޅަ ކުޅެނީއޭ. ހިނި ހަކުރު ކަނީއޭ. ހިނި ދެން ކީއްތަ މި ކުރީ؟ މާޝާﷲ، ވަރަށް މޮޅު. ހިނި ހަކުރު ކެއީ ދޯ؟ ހޯނު ހިންޏަށް ހަދިޔާ ދެނީއޭ. ހޯނު ހިންޏަށް ހަދިޔާ ދެނީއޭ. ހޯނާއި ހިނި ހިނގާލަން ދިޔައޭ. ހޯނާއި ހިނި ހިނގާލަން ދިޔައޭ ދޯ؟ ހޯނު ދިނީ ހިންޏަށް ކޮން އެއްޗެއްތަ؟ މާޝާﷲ، ވަރަށް މޮޅު. ހޯނު ހިންޏަށް ހަދިޔާ ދިނޭ. ހޯނާއި ހިނި ހިނގާލަން ދިޔައޭ ދޯ؟ މިހާ ހިސާބުން މި ވާހަކަ މި ނިމުނީ. މިކުދިންނަށް ރީތިތަ މި ވާހަކަ؟ މާޝާﷲ، ވަރަށް މޮޅު އިނގޭ. މި ވާހަކާގަ މި އުޅެނީ ކޮން އެއްޗިއްސެއްތަ؟ މި ވާހަކާގަ އުޅެނީ، އަޅެ ބުނެބަ ކުދިންނަށް. ވަރަށް ރަނގަޅު. ހޯނަކާ، ހިންޏަކާ، ހާލަކާ ދޯ؟ ދެން މި ވާހަކާގަ ވީ ކީއްތަ އަޅެ ކުދިން ބުނެދީބަ. މާޝާﷲ، ވަރަށް މޮޅު. ހޯނު ހިންޏަށް ހަދިޔާ ދިނީ. ހިނި ބޯޅަ ކުޅުނީ ދޯ؟ ހިނި ހަކުރު ކެއީ ދޯ؟ ވަރަށް ރަނގަޅު، ވަރަށް މޮޅު، މާޝާﷲ. ހުރިހާ ކުދިން ވެސް ދޯ؟ އާންޓީ އުއްމީދު ކުރަން ތިކުދިންނަށް މި ވާހަކަ ވަރަށް ރީތިވާނެ ކަމަށް. ކޮބާ ހުރިހާ ކުދިން މިހާރު އާންޓީއާއެއްކޮށް ވާހަކަ ކިޔާލާފީމެއްނު ދޯ؟ ކުދިން އެނގޭ ދޯ ވާހަކާގަ ވީ ކީއްކަން؟ ދެން މިއޮތީ މިއަދުގެ ފުރަތަމަ ހަރަކާތް އިނގޭ. މި ހަރަކާތުގަ މަރިޔާ އާންޓީ މިހިރީ ގަނޑެއްގަ ވަރަށް ރީތިކޮށް ބައިވަރު އެއްޗެހި ކުރަހާލާފަ. ދެން ހޯނާ ހިނި އެ ވާހަކާގަ ވީގޮތް ކުޑަކުޑަކޮށް އާންޓީ ލިޔެލާފަ އިނގޭ. މިހާރު ކުދިން ބުނެލަދޭންވީ އެ ވާހަކާގަ ހިނި ކަނީ ކޮން އެއްޗެއް؟ އަޅެ ބުނެލަދީބަ ހުރިހާ ކުދިން. އާފަލްތަ ކަނީ؟ ނޫނިއްޔާ ހަކުރުތަ ކަނީ؟ ކޮން އެއްޗެއް ކަނީ ހިނި؟ މާޝާﷲ، ވަރަށް މޮޅު. އިނގޭ؟ ހަކުރު. އެހެމަ މަރީ އާންޓީ ހަކުރު ކުރަހާލާފަ މީނަ، ހަކުރު ފޮޓޯ ކުރަހާލާފަ މީނަ ތިރީ ގޮޅީގަ ރަނގަޅު ފާހަގަ މިލަނީ. އިނގޭ؟ ދެން ދެވަނައަށް މީނި ކޮން އެއްޗެއްތަ ލިޔެލާފަ؟ ހޯނު ދިޔައިރު ހިނި ހުރީ ކީއްކުރަން؟ އަޅެ ކުދިން ބުނެލަދީބަ. ހޯނު ދިޔައިރުގެ އެ ވާހަކަގަ ހިނި ހުރީ ކޮން ކަމެއް ކުރަންތަ؟ އަޅެ ބުނެބަ ކުދިން. ކޮން ގޮޅިއެއްގަތަ މަރީ އާންޓީ ރަނގަޅު ފާހަގަ ލާނީ މިތަނުން؟ ފޮތް ކިޔަންތަ އިނީ؟ ރަނގަޅެއް ނޫން ދޯ؟ ބޯޅަ ކުޅެލަން ހުރީ ދޯ؟ ކީއްކުރަން ހިނި ހުރީ؟ ބޯޅަ ކުޅެ. މާޝާﷲ. އެހެމަ މަރީ އާންޓީ ބޯޅަ ތިރީގަ މީނަ ގޮޅީގަ ރަނގަޅު ފާހަގަ މިލަނީ. އިނގޭ؟ ދެން މިއޮތީ އެންމެ ފަހު ސުވާލު. ހޯނަށް ހިނި ދިނީ ކޮން އެއްޗެއް؟ ހޯނަށް ހިނި ދިނީ ކޮން އެއްޗެއްތަ؟ އަޅެ ކުދިން ބުނެބަ. އެ ވާހަކަ އަޑުއެހިޔާ މި ކުދިން އެނގޭނެ ހަމަ އެއްކޮށް ޖަވާބު ދޭން. މަލެއްތަ ދިނީ؟ ރަނގަޅެއް ނޫން ދޯ؟ ކޯއްޗެއްތަ ދިނީ މިތަނުން؟ ވަރަށް ރަނގަޅު، ހަދިޔާއެއް ދިނީ ދޯ؟ ވަރަށް ރީތިކޮށް އިން ހަދިޔާއެއް ދިނީ ދޯ؟ އެހެމަ ކޮން ގޮޅީގަ މަރީ އާންޓީ މިތަނުން ރަނގަޅު ފާހަގަ ލާން ޖެހެނީ؟ ވަރަށް ރަނގަޅު، ހަދިޔާ. މާޝާﷲ، ވަރަށް މޮޅު. މިކުދިންނަށް އިނގޭ ދޯ މިހާރު އެ ވާހަކައިގަ ވީ ގޮތް؟ ދެން މިއޮތީ މިއަދުގެ ދެވަނަ ހަރަކާތް. މި ހަރަކާތުގަ މަރީ އާންޓީ މިހިރީ ބޯޑުގަ ތިކުދިންނަށް މަރީ އާންޓީ ކިޔާދިނީމެއްނު ހޯނާ ހިނި އެ ވާހަކަ ދޯ؟ އެ ވާހަކާގެ ފޮޓޯތައް މަރީ އާންޓީ މިހިރީ ބޯޑުގަ ތަތްކޮށްލާފަ. އިނގޭ؟ ދެން މިކުދިން މަރީ އާންޓީއަށް ކިޔާލަދޭންވީ އެ ވާހަކާގަ ފުރަތަމަ ވީ ކިހިނެއްތޯ، ދެވަނައަށް ވީ ކީއްތޯ، ތިންވަނައަށް ވީ ކީއްތޯ. އިނގޭ؟ މިކުދިން މަރީ އާންޓީއަށް ކިޔާލަދިނީމަ މަރީ އާންޓީ ތަރުތީބުން މި ވާހަކަ މަތީގަ ތަތްކޮށްލަމުން ދާނެ. އިނގޭ؟ އަޅެ ކުދިން ބުނެދީބަ. ފުރަތަމަ ހޯނާ ހިނީގެ ވާހަކާގަ ކިހިނެއްތަ ވީ؟ އަޅެ ކުދިން ބުނެދީބަ. ފުރަތަމަ ހިނި ހަކުރުތަ ކެއީ؟ އަޅެ ކުދިން ބުނެދީބަ. ރަނގަޅެއް ނޫން ދޯ؟ މާޝާﷲ، ކޮންމެސް ކުއްޖެއް ބުނެފި. ފުރަތަމަ ހޯނު ދިޔައީ ހިނގާލަން ދޯ؟ ވަރަށް ރަނގަޅު. ފުރަތަމަ ހޯނު ދިޔައީ ހިނގާލަން ދޯ؟ ދެން ދެވަނައަށް އަޅެ އެހެން ކުއްޖެއް ބުނެދީބަ. ދެވަނައަށް ވީ ކިހިނެއްތަ ހޯނާ ހިނީގެ ވާހަކައިގަ؟ އަޅެ ކުދިން ބުނެދީބަ. ބޯޅަ ކުޅެންތަ ދިޔައީ؟ ރަނގަޅެއް ނޫން ދޯ؟ ކޮންމެސް ކުއްޖަކު ބުނެލާ. މާޝާﷲ، ވަރަށް މޮޅު. ހާ ބުނީ ހިނި އެބައުޅޭ ހަނިގޯޅީގަ ދޯ؟ ހޯނު ހިނގަމުން ހިނގަމުން ގޮސް މަޑުކޮށްލި ތަނާ ކިހިނެއް ވީ؟ ހާލަކާ ދިމާވި ދޯ؟ ދިމާވީމަ ހާ މި ބުނީ ކީކޭ؟ ހާ ބުނީ ހިނި އެބައުޅޭ ހަނިގޯޅީގަ ދޯ؟ ދެން ތިންވަނައަށް ވީ ކީއްތަ ވާހަކާގަ؟ އަޅެ ކޮންމެސް ކުއްޖެއް ބުނެލަދީބަ. ތިންވަނައަށް ވީ ކިހިނެއް ވާހަކާގަ؟ މާޝާﷲ، ވަރަށް މޮޅު. ހިނި ބޯޅަ ކުޅެން ހުރީ. މާޝާﷲ. އެހެމަ ތިންވަނަ މަރީ އާންޓީ މި ތަތްކޮށްލަނީ ހިނި ބޯޅަ ކުޅެނީ. ދެން މިފަހަރު މަރީ އާންޓީ މިކުދިންނަށް ބުނެލަދޭނެ އިނގޭ. ހިނި ހަކުރު ކަނީއޭ. ރަނގަޅުތަ؟ އަޅެ ކުދިން ބުނެދީބަ، ރަނގަޅުތަ؟ އާ، ރަނގަޅު ދޯ؟ ހަތަރުވަނައަށް މިވީ ގޮތަކީ ހިނި ހަކުރު ކެއީ ދޯ؟ ދެން ކުދިން ބުނެދީބަ. ފަސްވަނައަށް ވީ ކިހިނެއްތަ މި ވާހަކާގަ؟ ދެން ބުނެލާނީ އަނެއްކާވެސް ކޮންމެސް އެހެން ކުއްޖެއް. ކުރިން ބުނި ކުދިންނެއް ނޫން ބުނާނީކީ، މިފަހަރު ބުނާނީ ނުބުނާ ކުއްޖެއް. އިނގޭ؟ މާޝާﷲ، ވަރަށް މޮޅު. ހޯނު ހިންޏަށް ހަދިޔާ ދިނީ ދޯ؟ ހޯނު ހިންޏަށް ހަދިޔާ ދިނީ. ވަރަށް ފުރިހަމަ އިނގޭ. ދެން އެންމެ ފަހުން މި ވާހަކާގަ ވީ ކީއްތަ؟ އެންމެ ފަހުން ވީ ގޮތް މި ކުދިން ބުނެދީބަ. ފޮޓޯއިން މި ފެންނަނީ އެންމެ ފަހުން ހޯނާ ހިނި ހިނގާލަން ދިޔައީ ދޯ؟ ހޯނާއި ހިނި ހިނގާލަން ދިޔައީ ދޯ؟ ދެން ހިނގާ ދޯ މި ވާހަކަ އާންޓީއާ އެއްކޮށް މި ކުދިން ކިޔާލަން. ހޯނު ހިނގަނީއޭ. ހާ ބުނީ ހިނި އެބައުޅޭ ހަނިގޯޅީގަ. ހިނި ބޯޅަ ކުޅެނީއޭ. ހިނި ހަކުރު ކަނީއޭ. ހޯނު ހިންޏަށް ހަދިޔާ ދެނީއޭ. ހޯނާއި ހިނި ހިނގާލަން ދަނީއޭ. އާންޓީ އުއްމީދު ކުރަން މިހާރު މިކުދިންނަށް ހޯނާ ހިނި ވާހަކަ މިކުދިން ގޭގަ އެހެން ކުދިންނަށް ވެސް މި ވާހަކަ ކިޔާލަދޭން އިނގޭނެ ކަމަށް. އިނގޭ؟ މިހާރު މިހިރީ ހޯނާ ހިނީގެ ވާހަކަ ތަރުތީބުކޮށް ނިމިފަ. ދެން މިއޮތީ މިއަދުގެ ތިންވަނަ ހަރަކާތް. އިނގޭ؟ މި ހަރަކާތުގަ މަރީ އާންޓީ މިހިރީ ބޯޑުގަ ގަނޑެއްތައް އެއްކޮށްލާ ގަނޑުގަ ލިޔެލާފަ މިއިނީ ވާހަކައިން ފެނުނު ތިން އެއްޗެއް ކުރަހާލަމާ. އިނގޭ؟ މި ހޯނާ ހިނީގެ ވާހަކަ ތިކުދިން އަޑުއަހާފަ ހޯނާ ހިނީގެ ވާހަކައިން ފެނުނު، މިކުދިންނަށް ފެނުނު ތިން އެއްޗެއް ކުރަހާލަންވީ. އިނގޭ؟ ކުރަހާލާފަ މި ފިލާވަޅު މިކުދިން ނުޖެހޭނެ އާންޓީއަށް ފޮޓޯ ފޮނުވާކަށެއް. އިނގޭ؟ މި ހަމަ މިކުދިންނަށް ވާހަކަ ދަސްވިތޯ އާންޓީ ބަލާލަންވެގެން ކުރަހާލަން ދިން ތިނެތި. އިނގޭ؟ ވާހަކައިން ފެނުނު ތިން އެއްޗެއް. ކުއްޖަކު ބޭނުންވާ ތިން އެއްޗެއް ކުރަހާލާނެ. ދެން މިއޮތީ މިއަދުގެ ހަތަރުވަނަ ހަރަކާތް. އިނގޭ؟ މި ހަރަކާތް މަރީ އާންޓީ މިކުދިންނަށް މި ދައްކާލަނީ ސްލައިޑްގަ ބައިވަރު ޕިކްޗާތަކެއް ކުރަހާލާފަ. އިނގޭ؟ ހޯނާ ހިނި މި ވާހަކައިގަ، މި ވާހަކައިން ފެނުނު އެއްޗެހި ހިންޏާ މި ޖެހެނީ ގުޅުވާލަން. އިނގޭ؟ ހޯނާ ހިނި މި ވާހަކައިން ފެނުނު އެއްޗެހި މި ޖެހެނީ ހިންޏާ ގުޅުވާލަން. އިނގޭ؟ ކުދިން ވާނެ އާންޓީ ގާތު ފެނުނު އެއްޗެހީގެ ނަން ބުނެލަން. އިނގޭ؟ ބުނެލީމަ މަރީ އާންޓީ ހިންޏާ ގުޅުވާލާނެ. އިނގޭ؟ ކޮބާ ކުދިން ތައްޔާރުތަ؟ މަރީ އާންޓީ މިއުޅެނީ ފަށާލަން. އިނގޭ؟ ކުދިން ނަން ބުނީމަ މަރީ އާންޓީ ގުޅުވާލާނެ. އިނގޭ؟ ކުދިން ބުނެދީބަ ހޯނާ ހިނި ވާހަކައިން ފެނުނު އެއްޗިހި. ފުރަތަމަ ކޮންމެސް އެއްކުއްޖަކު ބުނާނީ ކޮންމެސް އެކައްޗެއްގެ ނަން. އިނގޭ؟ ކޮންމެސް ކުއްޖަކު ބުނެލާފި. މާޝާﷲ، ވަރަށް މޮޅު. ހަދިޔާ ދޯ ފެނުނީ ދޯ؟ އެހެންމަ ހަދިޔާ މަރީ އާންޓީ މި ގުޅުވާލީ ހިންޏަށް ދޯ؟ ދެން ކޮން އެއްޗެއް ހޯނާ ހިނީގެ ވާހަކައިން ފެނުނީ؟ މާޝާﷲ، ކޮންމެސް ކުއްޖަކު ބުނެފި ދޯ؟ ބޯޅައެއް. އެހެންމަ މަރީ އާންޓީ މި ގުޅުވާލީ ބޯޅަ ހިންޏަށް ދޯ؟ އަދި ކޮންމެސް އެހެން ކުއްޖަކު ދެން ބުނެލަދީބަ. މާޝާﷲ، ވަރަށް މޮޅު. ހަކުރު ދޯ؟ ހަކުރުވެސް މި ގުޅުވާލީ ކޮން އެއްޗަކާ؟ ހިންޏާ ދޯ؟ މިފަހަރު މަރީ އާންޓީ ދެން ބުނެލަދޭނެ މި ކުދިން ކައިރީގަ. އިނގޭ؟ ހާ، ވަރަށް މޮޅު މި ކުދިން. އިނގޭ؟ ކޮބާ؟ ސްޓްރޯބެރީ ފެނުނުތަ މި ކުދިންނަށް އެ ވާހަކައިން؟ ނުފެނޭ ދޯ؟ އެހެންމަ ސްޓްރޯބެރީއަށް މަރީ އާންޓީ ގުޅުވާލާފިޔާމު ރަނގަޅުވާނެތަ؟ ރަނގަޅެއް ނުވާނެ ދޯ؟ ދެން އަނެއްކާވެސް މަރީ އާންޓީ މި ގުޅުވާލަނީ އެހެން އެއްޗަކަށް. ފަންސޫރަށް މަރީ އާންޓީ ގުޅުވާލާފިޔާމު ރަނގަޅުވާނެތަ؟ ރަނގަޅެއް ނުވާނެ ދޯ؟ ފަންސޫރަކީ ހޯނާ ހިނީގެ ވާހަކައިގަ އުޅޭ އެއްޗެއްތަ؟ އުޅޭ އެއްޗެއް ނޫން ދޯ؟ އެހެންމަ ފަންސޫރަށް ގުޅުވާލާފިޔާމު ރަނގަޅުވާނެތަ؟ ރަނގަޅެއް ނުވާނެ ދޯ؟ ދެން ކޮންމެސް އެހެން ކުއްޖަކު ބުނެލަދީބަ. ދެން ހޯނާ ހިނީގެ ވާހަކައިން ފެނުނީ ކޮން އެއްޗެއްތަ؟ މާޝާﷲ، ވަރަށް މޮޅު. ހޯނު ދޯ؟ އެހެންމަ މަރީ އާންޓީ ތިކުދިން ނަން ބުނީމަ މި ގުޅުވާލީ. އިނގޭ؟ މިފަހަރު ދެން އަނެއްކާވެސް މަރީ އާންޓީ ބުނެލަދޭނަން ފެނުނު އެއްޗެއްގެ ނަން. އިނގޭ؟ މިކުދިން ވާނެ ރަނގަޅިއްޔާ ރަނގަޅު ވާހަކަ ބުނަން. ރަނގަޅިއްޔާ އާންޓީ ގުޅުވާލާނަން. އިނގޭ؟ އޮރެންޖް. އޮރެންޖަކީ ހޯނާ ހިނީގެ ވާހަކައިން ފެނުނު އެއްޗެއްތަ؟ ނޫން ދޯ؟ އެހެންމަ އޮރެންޖަށް ގުޅުވާލާފިޔާމު ރަނގަޅުވާނެތަ؟ ރަނގަޅެއް ނުވާނެ ދޯ؟ ފޮތް ގުޅުވާލާފިޔާމު ރަނގަޅުވާނެތަ؟ ރަނގަޅެއް ނުވާނެ ދޯ؟ މަލާ ގުޅުވާލާފިޔާމު ރަނގަޅުވާނެތަ؟ ރަނގަޅެއް ނުވާނެ ދޯ؟ މިހާރު ހޯނާ ހިނީގެ ވާހަކައިން ފެނުނު އެއްޗިއްސާ އެހެރީ ގުޅުވާލާ ނިމިފަ ދޯ؟ ދެން ހުރި އެއްޗިއްސާ ގުޅުވާލާފިޔާމު ރަނގަޅުވާނެތަ؟ ރަނގަޅެއް ނުވާނެ ދޯ؟ އެހެންމަ ދެން ހިނގާބަ އަދި އެއްފަހަރު ހޯނާ ހިނީގެ ވާހަކައިން ފެނުނު އެއްޗެހީގެ ނަންތައް ކިޔާލަން. ހަދިޔާ، ބޯޅަ، ހާ، ހޯނު. މާޝާﷲ، އާންޓީ އުއްމީދުކުރަން މިކުދިންނަށް މިހާރު ދަސްވާނެކަން. ވަރަށް މޮޅު ހުރިހާ ކުދިންވެސް. ދެން މިއޮތީ މިއަދުގެ ފިލާވަޅު އިނގޭ. މިހާރު މަރީ އާންޓީ މިހިރީ ގަނޑެއްގަ ސުވާލުތައް ތައްޔާރު ކޮށްލާފަ. މި ސުވާލުތައް ތައްޔާރު ކޮށްލާ މިއަދު މިކުދިންނަށް އާންޓީ ކިޔާދިނީމެއްނު ވާހަކަ، ހޯނާ ހިނި ވާހަކަ ދޯ؟ އެ ވާހަކައިން މަރީ އާންޓީ މިހިރީ ތިން ސުވާލު ނަގާލާފަ އިނގޭ. މި ސުވާލުގަނޑު މިކުދިންނަށް ތައްޔާރު ކޮށްލަދޭނީ މިކުދިންގެ މަންމަ. ދެން މިކުދިން މި ސުވާލަށް ޖަވާބު ދޭނީ އިނގޭ. ފުރަތަމަ ސުވާލުގަ މީނީ، މި ވާހަކައިން ފެނުނު އެއްޗިހީގެ ނަން ލިޔެލަމާ. ހޯނާ ހިނި ވާހަކައިން ފެނުނު އެއްޗިހީގެ ނަންތައް ފުރަތަމަ މި ޖެހެނީ ލިޔެލަން ފުރަތަމަ ސުވާލުގަ އިނގޭ. ދެވަނަ ސުވާލުގަ މީނީ ހިނި ކަނީ ކޮން އެއްޗެއްހޭ އިނގޭ. ވާހަކާގަ ހިނި ކެއީ ކޮން އެއްޗެއްކަން ދެން މީނީ ދެވަނަ ސުވާލުގަ ޖަވާބަށް މިކުދިން ލިޔެލަން މި ޖެހެނީ އިނގޭ. ތިންވަނަ ސުވާލުގަ މީނީ ހާ ބުނީ ހޯނު ކައިރިއަށް ގޮއްސަ ކީކޭ ހެއްޔޭ؟ ހާ މި ބުނަނީ ހޯނު ކައިރިއަށް ގޮއްސަ ކީކޭ ހެއްޔޭ؟ އެ ބުނާ އެއްޗެއް މިކުދިން މި ޖެހެނީ ޖަވާބުގަ ލިޔެލަން އިނގޭ. ކުދިން ޖަވާބު ލިޔާނީ، ލިޔެފަ މަރީ އާންޓީއަށް ފޮޓޯ ފޮނުވާލާނީ. އެ ކްލާހުގެ އާންޓީއަށް މިކުދިން ފޮޓޯ ފޮނުވާނީ. އެކަމަކު މި ސުވާލުގަނޑު މިކުދިންނަށް ތައްޔާރުކޮށްލަދޭނީ މިކުދިންގެ މަންމަ. މިހާ ހިސާބުން މިއަދުގެ ކްލާސް މި ނިމުނީ. އާންޓީ އުއްމީދުކުރަން މިއަދުގެ ކްލާހުން ތިކުދިންނަށް ހޯނާ ހިނި މި ވާހަކާގަ ވީ ގޮތާ، އަދި ހޯނާ ހިނި މި ވާހަކާގަ އުޅޭ އެއްޗިއްސާ، އަދި ހޯނާ ހިނި މި ވާހަކަ ސުވާލާ ޖަވާބު މިކުދިންނަށް ހަދަން އެނގުމާއި، ދެން ހޯނާ ހިނި މި ވާހަކައިން ފެނުނު ތިން އެއްޗެއް މިކުދިންނަށް ކުރަހާލަން، އަދި ހޯނާ ހިނި ވާހަކާގަ މި ކުރަނީ ކޮން ކަންކަމެއްކަން މިކުދިންނަށް އިނގޭނެ ކަމަށް އާންޓީ އުއްމީދު ކުރަމުން މިއަދުގެ ކްލާހުން ވަކިވެލަން. ހުރިހާ ކުދިން ވެސް ފިލާވަޅު ނިންމާފަ އާންޓީއަށް ވާނެ ފިލާވަޅު ފޮނުވަން. ސުވާލާ ޖަވާބުތައް މިކުދިން ހަދާލައްޗޭ އިނގޭ. މިހާރު މިކުދިންނަށް އިނގޭނެނު ދޯ މިއަދުގެ ކްލާހުން މަރީ އާންޓީ ކިޔާދިން އެއްޗިހި. ކުދިންނަށް ދަސްވެފަ ހުރިކަމަށް އުއްމީދު ކުރަމުން މިއަދުގެ ކްލާހުން ވަކިވެލަން. އައްސަލާމް ޢަލައިކުމް. DPS Tele Class.